386 문 문 제 제 문이 문, 글월 문 머릿속의 생각을 다스려 무늬처럼 써놓은 글월이니 문이 문 글월 문 부미가라 부미바코 분 분각 분개 분타이 겜분 이치문 나시 텐문각 문이 문 실로 글처럼 써놓은 문이니 문이 문 문쇼 가몽 시몬 가지런할 제 글이 세로로 가로로 가지런하니 가지런할 제 세이쇼 세이쇼 이째 긴세 건널 제 구제할 제 물을 가지런히 다스려 건너게 하고 빠진 사람은 구제하니 건널 제 구제할 제 住む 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 住ます 決済 決済 미사이 미사이 글자이 수고하니 주인공 주인공 기소 주인공 고소 고소 주인공 주인공 다음 영상에서 만나요.